ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามนคนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้เสื้อกันหนาวเตรียมเสื้อกันฝนมาพร้อม ลืมบ่ได้ห่มเสื้อกันฝนลืมบ่ได้ครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก หอบเอาข่าวเข้าทั้งหอนสอนใจได้ขาดทุกเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมา ท่ามกลางอุณหภูมิเช้านี้ ขี้กระเดือนก็เริ่มไต่แล้วครับ ขี้กระเดือนก็เริ่มไต่ออก แสดงว่าฝนกำลังจะจากไป หนาวกำลังจะเข้ามาแทนที่ นี่คือไส้เดือนบ่งบอกว่าจั่งซั้น ไอ้เสียงหมอกว่าประมาณนั้น ท่ามกลางอุณหภูมิเช้านี้ 24 องศาครับ 24 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้ามื้อนี้ครับ 0 เปอร์เซ็นต์ มีเมฆมาก อาจจะมีลมวอยๆ ครับ มีลมวอยๆ มีฝนตกค่อยๆ ช่วงเวลาประมาณ 10 โมงเช้าเป็นต้นไปครับ 10 โมงเช้าโอกาสฝนตก 10 โมงเช้าโอกาสฝนตกฮอดบ่ายโมงครับ 45% ถึง 65% รอบค่ำรอบดึกช่วงบ่าย 19 นาฬิกา 40% ถึง 55% มีลมพร้อม มีเมฆมากยามมื้อเช้า นี่ประมาณนี้ แต่ว่าฝนยังบ่ตกยามมื้อเช้า 0% ครับ ท่ามกลางอุณหภูมิเย็นสบายสบาย 24 องศาเซลเซียส บ่ว่าศรีเชียงใหม่ เวียงจันทน์ เหลียวเห็นกัน อุณหภูมิท่อกันทุกอย่างทุกแนว คือกันเบิดทุกกระเบียดนิ้ว ไปพุ้นกินปลา มาพี้กินข้าว ฟัง 96.5 เสียงจากบ้านหม้อแดนสยามคือกัน กับรายการเอิ้นให้ลุก ปลุกให้ตื่น ลูกเขยหล้ารายงานโตอย่างเป็นทางการครับ มาพร้อมกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ทุกร้านขายยามีขายทั้งเวียงจันทน์ ทุกร้านขายยาทางประเทศไทย ทางฝั่งไทย หนองคาย ศรีเชียงใหม่ ท่าบ่อ เข้าไปร้านขายยาถามหาเวชภัณฑ์ยากาโน่ มีเบิดทุกร้านค้า อำเภอบ้านผือ ร้านปอเภสัช สบู่ซอฟตี้อยู่หั่น พี่น้องทางอำเภอบ้านผือครับ ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับพี่น้องต้องการกาแฟดอกเตอร์เจ ยาสีฟันหมอจุฬาทางเวียงจันทน์ครับ ยาสีฟันหมอจุฬาทั้งสองสูตร สูตรดั้งเดิม สูตรเอ็กต้า กาแฟดอกเตอร์เจ คอกาแฟ อย่าลืมกาแฟเพื่อสุขภาพ กาแฟดอกเตอร์เจ เจ้าของเดียวกันกับยาสีฟันหมอจุฬา อยู่ห้างขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่เพิ่นอยู่หั่น แต่ว่าอยากได้คำเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ครับ เตรียมพร้อม เตรียมพร้อม พ่อปู่แม่ย่าจะมัดแขนเอาลูกไพร่หล้า ลูกไพร่คนใหม่ครับ หรือว่าพ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขย ทางเวียงจันทน์บ่ต้องคิดยาก อยากได้คำเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ไปเอา อยู่ห้างขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง แต่ว่าลูกไพร่อยากตำบักหุ่งแซ่บๆ ให้พ่อปู่แม่ย่ากิน อย่าลืมน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงเด้อ ไปเอาอยู่ห้างสิ้นดาดอิ่มพุงครับ หรือว่าจะโทรหาเพิ่น เพิ่นส่งฮอดเฮือนฮอดบ้าน 552-02-820 552-02-820 ครับ สำหรับลูกเขยมักเฮ็ดลาบครับ ลูกเขยใหม่ผู้นี้มักเฮ็ดลาบเฮ็ดก้อยเฮ็ดลาบให้พ่อเฒ่าแม่เฒ่ากิน ลาบปลาลาบซี้นหยังกะอย่า น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง สูตรรสมือแม่ สูตรรสมือแม่ครับ ไปเอาได้ โทรหาคือกันทางเวียงจันทน์ก็ 552-02-820 552-02-820 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้วันอังคาร คุณหมอดอดใจดี คุณหมอดอดใจดีเปิดคลินิกตามปกติ ภาคเช้าเปิด 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ลูกหลานเป็นไข้ พ่อแม่เป็นไข้ พ่อตู้แม่ใหญ่เป็นไข้ แม้กระทั่งอยากขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ตู้สมตู้เถิงบ้านพัดพร้าว ฮู้จักดีปานหยัง คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ฝั่งตรงข้ามตลาดศรีเชียงใหม่ พ่อค้าแม่ขายทุกร้านค้าฮู้จักดี คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้วันอังคาร เปิดตามปกติ นายแพทย์จามิกร นามสกุลใจดีครับ ตำแหน่งปัจจุบันผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ เบอร์โทรศัพท์จองคิวกับคุณหมอดอดได้ 0836769581 0836769581 เดินทางต่อออกจากคลินิกนายแพทย์จามิกร เข้าโค้งบ้านพัดพร้าว เห็นรถทางด้านซ้ายมือ ริมฝั่งโขงครับ ด้านซ้ายมือด้านฝั่งโขง เห็นรถอูดเนื้อสด อูดเนื้อสด เนื้อสดสด กิโลละ 200 บาท เนื้องัวน้อยสดสด บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น ขึ้นเขียงใหม่ๆ ยังเนื้ออุ่นๆ อยู่ครับ อุ่นๆ อยู่ ใหม่ๆ บ่ผ่านตู้แช่ตู้เย็น 200 บาท บ่ผ่านการแช่แข็ง อูดเนื้อสด ขึ้นเขียงใหม่ๆ แปวได้เช้ามื้อนี้ ลาบก้อยซอยแซ่ มักซุมมักแซว ฉลองตำแหน่ง ฉลองวันเกิด อันใดก็ว่ากันไป ฉลองบุญกฐิน แต่ละหมู่บ้าน แต่ละวัด แต่ละหม่อง แต่ละบ่อน เอาไปซุมไปแซวกัน กำนันผู้ใหญ่บ้านฉลองตำแหน่งใหม่ ไปใช้บริการอูดเนื้อสดทางโค้งบ้านพัดพร้าว บ่ผิดหวัง ไปเบิ่งเอา เสี่ยอูดใจเกินล้านคูณสอง แถมพร้อมอีกต่างหาก ออกจากอูดเนื้อสดทางโค้งบ้านพัดพร้าวได้เนื้อเรียบร้อย มื้อแลงนี่ครับ อยากฉลองตำแหน่งกับอูดเนื้อสด แต่ว่าอาทิตย์หน้า 2 อาทิตย์ต่อไป หรือว่าจนฮอดสิ้นเดือนตุลาครับ บุญกฐินแต่ละหมู่บ้านแต่ละวัดวารามต่างๆ ฉายหนังซอดแจ้งจ่างป่างก็แล้ว บุญกฐินได้คือกัน ประหยัดค่าใช้จ่ายพร้อม ไปแอร์ภาพยนตร์บ้านหัวไซครับ หนังไทย หนังฝรั่ง หนังจีนอยู่หั่นเบิด หนังกำลังภายในอยู่หั่นพี่น้อง อย่าลืมไป แอร์ภาพยนตร์บ้านห้วยทราย ราคาถูกๆ ประหยัดค่าใช้จ่ายหลายหมื่นบาท แพงไว้ค่าน้ำค่าไฟ วัดวาอาราม ดูแลกุฏิ ดูแลกุฏิ ดูแลศาลา ย้านปลวกกินครับ เพราะฉะนั้นอย่าลืมประหยัดค่าใช้จ่าย ในโลกยุคปัจจุบันต้องแอร์ภาพยนตร์บ้านห้วยทรายครับ ไปสายก็แล้วบุญกฐิน แล้วบุญผะเหวดได้คือกัน แล้วงานนั้นงานนี้ได้คือกันครับ ออกจากแอร์ภาพยนตร์บ้านห้วยทราย เดินทางต่อ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ บ่ต้องคิดยาก กู้เงินยืมเรียนได้ครับ ลูกหลานทางเวียงจันทน์จบ ม.7 มาเรียน ปวส. ต่างประเทศใกล้บ้านได้คือกัน วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ ได้ยินแล้วก็บอกต่อๆ กันไป ขับรถขับลาเดินทางไกลทางใกล้ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ อันตรายคักในโลกยุคปัจจุบัน พี่น้องเอ้ย เขาบ่มาตำเฮา เฮาก็ไปตำเขาครับ อันตรายคัก อย่าลืมประกันภัย อย่าให้ขาด อย่าให้เบิดก็แล้วกัน ด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ครับ ฝากพี่น้องไว้ แต่ว่าอยากได้นาโนพลัส บิ๊กซัน ยาทาหน้ายาง สูตรสองพลัง ร้านแต้การเกษตร แต้เอี่ยมเฮงเป็นตัวแทนจำหน่าย กำลังแถมเครื่องดื่ม ย้านเบิดเขตก่อน ฟ้าวไปเอาด่วน อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ พี่น้องคนเกษตร พี่น้องคนสวนยาง ฮู้จักดีปานหยัง นาโนพลัส บิ๊กซัน ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ ก็เป็นตัวแทนจำหน่ายแถมเครื่องดื่มคือกัน อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ก็แถมเครื่องดื่มคือกัน ใกล้หม่องใดใช้บริการหม่องหั้น พี่น้องคนสวนยางทุกสวน สวนน้อยสวนใหญ่ ให้กำลังใจคนสวนยางครับ ราคายางเสมอไหนเสมอกัน เสมอโตพร้อมอีกต่างหาก เพราะฉะนั้น ร่ำรวยโชคหมาน กรีดยางให้กำลังใจกัน น้ำยางไหลบ่คักไหลบ่ดี หน้ายางแข็งหน้ายางตาย ใช้นาโนพลัส บิ๊กซัน ยาทาหน้ายาง สูตรสองพลังครับ ได้ยินแล้วก็บอกต่อด้วยความปรารถนาดีกับรายการ เอิ้นให้ลุกปลุกให้ตื่น อุณหภูมิบ้านเฮา เดี๋ยวนี้ 24 องศาเซลเซียส แต่ว่าช่วงประมาณจัก 10 โมงเช้า โอกาสทั้งลมทั้งฝนครับ มีลมค่อยๆ บ่ดีหรือว่าจั่งใด มีพายุมีฝนประมาณ 45 เปอร์เซ็นต์ ถึง 65 เปอร์เซ็นต์ครับ เพราะฉะนั้นเดินทางไปช่วงบ่ายเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน ยามมื้อเช้ามีเมฆมาก ฝนยังบ่ตกครับ ช่วงนี้ยังบ่มีฝน ยัง 0 เปอร์เซ็นต์อยู่ เวียงจันทน์ ศรีเชียงใหม่ แจ้งให้ทราบ มื้อวานก็ฟ้าเหลื่อมฟ้าฮ้อง ช่วงบ่ายช่วงยามมื้อแลง แต่ว่าบ่มีฝน จักไปตกอยู่แถวใด หม่องใดฝนตกรายงานกันเข้ามาครับ มื้อคืนก็มีฝนทางบ้านเฮา มีฝนตก แต่ว่าตกบ่แฮงครับ ตกบ่แฮงพร้อมอีกต่างหาก นี่คือสภาพดินฟ้าอากาศมื้อนี้ ศรีเชียงใหม่ เวียงจันทน์ ท่อกันทุกอย่างทุกแนว ไปเบิ่งทางผาตากเสือจักหน่อยครับ ผาตากเสือเดี๋ยวนี้เช้ามื้อนี้ครับ มีเมฆมาก โอกาสฝนตกรินบ่ล็อกปอกแปก 5 เปอร์เซ็นต์ ทางผาตากเสือ แต่ว่ารอบ 10 โมงเช้า โอกาสฝนตก 35 เปอร์เซ็นต์ บ่ายโมงโอกาสฝนตก 70 เปอร์เซ็นต์ครับ 70 เปอร์เซ็นต์ นี่คือทางผาตากเสือรอบบ่าย บ่ายโมงเป็นต้นไป โอกาสฝนตก 70 เปอร์เซ็นต์ แล้วก็ค่อยลงแฮงขึ้นรอบดึก รอบดึกประมาณ 50 เปอร์เซ็นต์ครับ นี่คือสภาพดินฟ้าอากาศทางผาตากเสือ ไปเบิ่งทางภูเรือจังหวัดเลยจักหน่อย ภูเรือจังหวัดเลยเดี๋ยวนี้ครับ เดี๋ยวนี้เป็นจั่งใด 23 องศาเซลเซียส ทางภูเรือจังหวัดเลย มื้อนี้มื้ออื่นมีฝนตกรอบ 10 โมงเช้า โอกาสฝนตกภูเรือ 35 เปอร์เซ็นต์ ถึง 65 เปอร์เซ็นต์ครับ หลังจากนั้นประมาณ 18 นาฬิกาเป็นต้นไป โอกาสฝนตก 25 เปอร์เซ็นต์ ถึง ค่อยลง ค่อยลงครับ 10 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ จนซอดแจ้งจ่างป่าง ประมาณนั้น อังคารพุธจะมีฟ้ามีฝน อังคารพุธพฤหัสศุกร์นี่แหละครับ ตกแฮงต้องค่อยตามสภาวะดินฟ้าอากาศ นี่ทางกรมอุตุเพิ่นบอกไว้ว่าจั่งซั้น จากภูเรือ จากผาตากเสือบ้านเฮาเวียงจันทน์ ไปเบิ่งทางญี่ปุ่นจักหน่อยครับ ญี่ปุ่นเป็นจั่งใด เช้ามื้อนี้ 8 โมงกว่าละ ประเทศญี่ปุ่นเดี๋ยวนี้ 8 โมงกว่า เวลาเร็วกว่าประเทศไทย 2 ชั่วโมง แม่นบ่ไอ้เสียงหมอก บ้านเฮา 6 โมงเช้า ญี่ปุ่น 8 โมงครับ เพราะฉะนั้นเดี๋ยวนี้ญี่ปุ่น 19 องศาเซลเซียสครับ 19 องศาเซลเซียส หนาวเย็น โอกาสฝนตก 40 เปอร์เซ็นต์ พี่น้อง 40 เปอร์เซ็นต์ ยามมื้อเช้า แต่ว่ารอบประมาณ 18 นาฬิกา โอกาสฝนตกถึง 90 เปอร์เซ็นต์ ตลอดเบิดมื้อเบิดคืน โอ้ แสดงว่าฝนหนีไปตกทางญี่ปุ่นตัวนี้เนาะ นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่น ให้นายสั่งทดลงไปผู้เดียวซะ เดี๋ยวนี้เราไปอยู่ญี่ปุ่นละ เงียบทางประเทศไทย แต่ว่าบ่เงียบทางประเทศญี่ปุ่นครับ นายสั่งทด ผู้ใหญ่บ้าน บ่ว่าท่านกำนันเพิก ผู้ใหญ่ตุ ผู้ใหญ่วิชัย ผู้ใหญ่สายปา สักใต้หมู่ 4 เพิ่นยังบ่แล้วบุญกฐินปานใด เพิ่นก็เลยพักผ่อนหย่อนใจ บ่ได้ไปญี่ปุ่นครับ เปิดหอกระจายข่าวดังๆ แล้วก็ทางผู้ใหญ่สกาย ทางบ้านเสียว ทางตำบลหนองปลาปากพร้อม เปิดดังฟังชัดเจน ก็เลยบ่ได้ไปญี่ปุ่นครับ ยากเวียกเตรียมงานกฐินแต่ละหมู่บ้านในบ้านเจ้าของ นี่คือทางญี่ปุ่น มื้อนี้ เช้ามื้อนี้ 19 องศาครับ ฝนตก 40 เปอร์เซ็นต์ ตลอดเส้นทางรอบค่ำรอบดึกถึง 90 เปอร์เซ็นต์ ไปเบิ่งทางสวิตเซอร์แลนด์ หม่องผู้ใหญ่ม่วนบ้านฝาง เราอยากไปเที่ยวสวิต เดี๋ยวนี้สวิตทางยุโรปตี 1 ครับ บ้านเฮา 6 โมงกว่า แต่ว่าทางสวิตก็ตี 1 กว่าๆ คือกัน 11 องศาเซลเซียส หนาวเย็นจ้อยๆ พ่อเชษฐ์ กันนรงค์ เจ้าของสวนปาล์มสวนใหญ่ โอ้ย หนาวๆ บ่ไหวดอก สู้โคกห้วยหินลาดบ่ได้ พญาวาดต่ออยู่ในอดีต พ่อเชษฐ์เฮา แล้วก็ทางผู้ใหญ่ม่วนบ้านฝาง อยู่ดีมีแฮงอยู่เด้อ 11 องศาเซลเซียส ขอนอนเฝ้าสวนปาล์มทางประเทศไทยดีกว่า นี่คือทางสวิตเซอร์แลนด์ ทางญี่ปุ่น ทางบ้านเฮา ผาตากเสื้อภูเรือครับ ประมาณนั้น โลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังประจำเช้าวันที่ 14 ตุลาคม พุทธศักราช 2568 ตรงกับวันอังคาร แรม 7 ค่ำ เดือน 11 ปีมะเส็งครับ ตรงกับวันอังคารแรม 7 ค่ำ เดือน 11 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้ 14 15 14 15 ห้ามทำการมงคล ทุกอย่างทุกแนว บ่ว่าจัดงานดองงานแต่งขึ้นบ้านใหม่ เปิดกิจการร้านค้าใหม่ ทุกอย่างทุกแนวครับ ฤกษ์บ่ดี ตีเป็นศูนย์ครับ ฤกษ์บ่ดีตีเป็นศูนย์พี่น้อง เพราะฉะนั้น อย่าฟ้าวเฮ็ด ฤกษ์บ่ดี หรือว่าพี่น้องบ่เชื่อก็แล้วแต่ตามอัธยาศัย เอาฤกษ์สะดวกฤกษ์สบายก็แล้วแต่ นี่คือตำรับตำราพ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซั้น แต่ว่าวันที่ 16 มื้อหวยออกครับ 16 ตุลาคม มหาสิทธิโชค ทำบุญให้ทานบูชาครูบาอาจารย์ หรือว่าทำบุญเกี่ยวกับบุญกระถวกกฐิน ดีปานหยัง นั่นคือวันพฤหัส วันที่ 16 มื้อหวยออกครับ ทำบุญให้ทานดี บูชาครูบาอาจารย์ดี แล้วก็ทำบุญกฐินบุญต่างๆ ดี เกี่ยวกับหลวงพี่หลวงพ่อดี นี่คือวันพฤหัสมื้อหวยออก วันศุกร์ที่ 17 ครับ วันศุกร์ที่ 17 มหาสิทธิโชค ทำการมงคลทุกอย่างดีมากๆ ดีเลิศประเสริฐศรี ดีทวีคูณครับ 17 วันศุกร์ ฤกษ์ดีวันธงชัยอธิบดี มหาสิทธิโชค 17 ตุลา พี่น้องจะขึ้นเฮือนใหม่ จัดงานดองงานแต่งงานบุญ งานหยังกะอย่า วันศุกร์ที่ 17 ดีเลิศประเสริฐศรี มหาสิทธิโชค ขอให้รวย ขอให้รวย นี่คือวันศุกร์ที่ 17 พี่น้องก็ลองพิจารณาเบิ่ง อยากยกเสาเอกเสาโท อยากเปิดกิจการร้านค้า วันศุกร์ที่ 17 ดีที่สุด มหาสิทธิโชค ตำราเพิ่นว่าจั่งซั้น ก็ลองพิจารณาเบิ่ง ลูกหลานเอามาฝากมาเว้าสู่ฟังครับ ตำราเพิ่นบอกว่าจั่งซั้น คิดดีทำดีย่อมได้ดี โดยความฮักความแพงกับรายการเอิ้นให้ลุกปลุกให้ตื่น แต่ว่าหลานชายหลานสาวลืมตาเบิ่งโลก มื้อคืนนี้ผู้ใดได้หลานชายยกมือขึ้น ผู้ใดได้หลานสาวยกมือขึ้น ทราบลาบครับ คลอดอยู่โรงพยาบาล คลอดอยู่เฮือนอยู่บ้าน คลอดอยู่นี่มันก็ตามแต่ครับ ไปบ่ทันโรงพยาบาล คลอดอยู่รถแท็กซี่ก็บ่ว่ากัน ถือว่าเกิดมื้อนี้ตั้งแต่ 6 ทุ่ม 1 นาทีเป็นต้นมาครับ อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ตู้เด้อ ดวงวาสนาของบักคำน้อยหลานชายครับ ใหญ่ขึ้นมาเป็นบุคคลกล้าหาญ เป็นบุคคลกล้าหาญครับ บ่ย้านไผ ตั้งแต่น้อยจะเลี้ยงยาก มักจากถิ่นที่อยู่ ใหญ่ขึ้นมาจะบริบูรณ์ด้วยทรัพย์สิน เป็นคนรูปหล่อรูปงาม มีวิชาการต่างๆ สมองความจำดี เป็นหยัง 1 บวก 1 เป็น 2 โลด 2 บวก 2 เป็น 4 ถามปุ๊บตอบปั๊บ มักเรียนหนังสือครับ จะได้เป็นใหญ่เป็นโต จะได้เป็นนายอำเภอ ปาดโธ จะได้เป็นนายก อบจ. พร้อมหมดตัวนี้ ศัตรูจะทำลายบ่ได้ เจ้าชู้ขนาดบาดเนี่ย ได้เป็นใหญ่แล้วเจ้าชู้ขนาด มีจิตใจที่เข้มแข็ง มีน้ำใจดี แต่ว่าใจฮ้อน ฉุนเฉียว มุทะลุ ดุดัน บ่ย้านไผ แคล้วคล่องว่องไว มักอาสาเจ้านายครับ มักอาสาเจ้านาย เป็นทหารเก่ง ตำรวจเก่ง นายช่างบัดแฮงคัก ผู้หลักผู้ใหญ่ความเมตตา เป็นที่พึ่งพาของพ่อของแม่ยิ่งนักแหละ ผู้นี้ ดวงวาสนาบักคำน้อยหลานชาย เอาคักๆ เอาแข็งๆ กันโลดเด้อ พ่อแม่ พ่อตู่แม่ใหญ่ พ่อปู่แม่ย่า นี่ละคนจะดูแลทรัพย์สิน ทรัพย์สินของพ่อของแม่ มรดกตกทอดครับ หลานชายบักคำน้อยผู้นี้ละ สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาวครับ ได้หลานสาว ได้หลานสาว ได้อีน้อยครับ ขอแสดงความดีใจนำบ่ว่าหลานสาวหลานชายครับ ดวงวาสนาของหลานสาวเป็นจังซี่ครับ นี่หลานสาว ผู้ใดได้หลานสาวยกมือไว้ เฒ่าเฮืองเฒ่าหมอน ยังบ่ได้นำหมู่ เอามือลง หลานสาวเป็นคนจิตใจดี จิตใจสูงครับ มีจิตใจหนักแน่น มีคุณธรรมจริงจังจริงใจ รักเกียรติรักศักดิ์ศรี เป็นมักเรียนหนังสือ เป็นนักสู้ เอาชนะอุปสรรคได้ เป็นคนรูปร่างหน้าตาดี เฉลียวฉลาด ไหวพริบปฏิภาณดี ขยันหมั่นเพียร มีผู้ให้ความเมตตาเกื้อหนุน อนาคตมีความเจริญรุ่งเรือง มีชื่อมีเสียง หลักฐานมั่นคงยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กันโลดเด้อ สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง นี่คือคนได้หลานชายหลานสาวครับ ขอแสดงความดีใจนำพร้อม บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ ฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์พร้อม อย่าลืมกดไลค์กดแชร์ให้แน่ก็แล้วกัน จะขอบพระคุณเป็นอย่างสูงครับ ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก พี่น้องที่เกิดวันอังคาร ผู้ใดเกิดวันอังคารยกมือขึ้นครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม คนเกิดวันอังคารมื้อนี้ดวงวาสนาว่าจังซี่ อาจารย์พินโยบอกไว้ คนเกิดวันอังคารมื้อนี้ บ่ว่าเอื้อยบ่ว่าอ้ายครับ คนฮักมีความใกล้ชิดสนิทสนม และก็เห็นอกเห็นใจซึ่งกันและกัน ควรปรับความเข้าใจกับคนรอบข้างให้ดี จะโชคดีจากผลงานเก่าๆ ได้สิ่งของเก่าๆ จะได้ส่วนแบ่งผลประโยชน์ที่อยู่ในมือของคนอื่น และก็ค้างชำระมาโดน คนฮักหรือว่าเพศตรงข้าม ญาติมิตรจะนำโชคนำลาภมาสู่คนเกิดวันอังคารครับ มีรายได้พิเศษหรือว่าได้เงินคืนอีกต่างหาก มีความพึงพอใจในผลงานของเจ้าของ การเงินหมุนเวียนดี จะเสียทรัพย์เพราะความหุนหันพลันแล่น เพราะฉะนั้นอย่าใจฮ้อนใจด่วน ยามโกรธอย่าด่า ยามด่าอย่าโกรธก็แล้วกัน จะเสียทรัพย์เพราะว่าความหุนหันพลันแล่น ย้อนโมโหโทโส ระมัดระวังครับ นี่คือคนเกิดวันอังคาร อาจารย์พินโยเพิ่นบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง พี่น้องทางบ้านหม้อศรีเชียงใหม่ อยากตำบักหุ่งแซ่บ แต่ละครกแต่ละครก อยากเฮ็ดลาบเฮ็ดก้อยแซ่บแซ่บ คุณภรรยาให้คุณสามีได้กินแซ่บแซ่บ ลาบก้อยตำบักหุ่ง ต้องโทรเบอร์นี้ ส่งฮอดเฮือนฮอดบ้านเดี๋ยวนี้ ศรีเชียงใหม่ ศรีเชียงใหม่ ทบสังคมโพธิ์ตาก หรือว่าบ้านหม้อ โทรเบอร์นี้ แล่นมาส่งเดี๋ยวนี้ครับ 098 345 8221 098 345 8221 บ่ว่าสูตรรสมือแม่ สูตรแซ่บคูณสอง ประเภทตำ ประเภทลาบก้อย ต้องสูตรรสมือแม่ อยากมักสูตรใด เอาทั้งสองสูตรก็ว่ากัน 098 345 8221 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป วันนี้ในอดีตกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ เดือนตุลาคมเป็นเดือนอาถรรพ์สำหรับการบ้านการเมืองประเทศไทยมาตลอดครับ เดือนตุลายามใดนี่เป็นเดือนอาถรรพ์สำหรับประเทศไทย ด้านการบ้านการเมืองมาตลอด ตลอดกาลครับ ตั้งแต่จำความได้ เป็นจังซั่นนี่พี่น้อง ลูกหลานเกิดใหม่ยะรุ่นอาจจะบ่ฮู้จัก การเมืองครับ การเมือง หลายคน โอ้ย อย่าไปยุ่ง อย่าไปวุ่นวายกับการเมืองครับ บ่ยุ่งบ่ได้พี่น้อง เพราะว่าการเมือง ไทเฮาเจ้าข้อย ในฐานะการปกครองระบอบประชาธิปไตยต้องยุ่ง การเมืองให้ประเทศชาติเจริญ การเมืองมั่นคง ประเทศชาติมั่นคง การเมืองบ่มั่นคง ประเทศชาติก็ โอ้ย จักหยังเป็นหยังละ จักหยังเป็นหยังว่านั้นเถาะ เพราะฉะนั้นเดือนตุลามีมาตลอดครับ เหตุการณ์ 14 ตุลา ลูกหลานเกิดใหม่ยายลุนอาจจะบ่ฮู้จัก 14 ตุลา 2516 ครับ 2516 ปีนั้น สมัยนั้น 14 ตุลา นักศึกษา สมัยนั้น ปีนั้นนี่ โธ่ บ่ธรรมดาเด้ บ่ธรรมดาครับ แม่นบ่ หนุ่มน้อยกระดานดำห้อยศอก หรือว่าจั่งใด คอการเมืองฮู้จักจำได้ครับ 14 ตุลา มื้อนั้นเป็นวันมหาวิปโยคครับ วันมหาวิปโยคเป็นเหตุการณ์การปราบปรามผู้ประท้วง บริเวณพระบรมมหาราชวังและถนนราชดำเนินอย่างหนัก โดยรัฐบาลสมัยนั้นคือจอมพลถนอม กิตติขจร จนมีผู้ล้มหายตายจากหลายสิบคนครับ บาดเจ็บประมาณ 800 คน และก็มีผู้สูญหายอีกเป็นจำนวนมาก หาบ่เห็นจนซุมื้อนี้ นี่คือสมัยนั้น เพราะฉะนั้นฮอดเดือนตุลายามใดนี่ โอ้ พี่น้องเอ้ย วันมหาวิปโยคครับ เกี่ยวกับการปกครองระบอบประชาธิปไตย เอามาเว้าสู่ลูกสู่หลานเกิดใหม่ยายลุนได้ฟังนำกัน บ่แม่นเป็นมาตั้งแต่มื้อนี้ บ่ว่าเป็นมาปีนี้ครับ เป็นมาตลอด ตั้งแต่จำความได้จนฮอดเดี๋ยวนี้ นี่คือประเทศไทยเกี่ยวกับการบ้านการเมืองครับ เป็นจั่งซั้น เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน พี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันมาครับ 0816016232 แจ้งมาได้เดี๋ยวนี้ครับ อยากเว้า อยากว่า อยากคุย ขอให้มีประโยชน์ต่อหมู่บ้าน มีประโยชน์ต่อชุมชน ต่อคนหมู่มากครับ 0816016232 ขอบุญขอบคุณยาพ่อผู้ใหญ่บ้าน ยาแม่กำนัน ครูบาอาจารย์หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าวครับ หลายๆ หมู่บ้านครับ กำลังเปิดออกหอกระจายข่าว ทั้งบ้านโคกธรรม อบต. สกล อยู่ดีมีแฮงบ่น้อ อบต. สกลเฮา แล้วก็ทางหนองบึงน้อย จิตอาสาพร้อมอีกต่างหาก หน้าแดงองค์ตรง อายุมั่นขวัญยืน ทีมงานหนองบึงน้อย นี่ถือว่าเข้มแข็งขนาดครับ ช่วงนี้เข้มแข็งคัก ขอบุญขอบคุณอีกเทื่อหนึ่ง ให้กำลังใจทางทีมงานดอนป่าเปื่อยด้วยดีเสมอมา ขอบุญขอบคุณหลายๆ ครับ เว้าเรื่องดอนป่าเปื่อยเมื่อ 2-3 มื้อที่ผ่านมาครับ เมื่อ 2-3 มื้อที่ผ่านมา ฝ่ายวิจัยครับ ฝ่ายวิจัย เกี่ยวกับยาเฮ็ดยาสมุนไพรครับ เกี่ยวกับเอาไปเฮ็ดยาสมุนไพร เก่งชำนาญการครับ เกี่ยวกับการเฮ็ดยาสมุนไพร เพิ่นมาเอาง่าเอาใบต้นบักดูกใหญ่ครับ มาเอาง่าเอาใบต้นบักดูกใหญ่ ไปวิจัยไปสังเคราะห์ จะเฮ็ดยาหม่อง เอาไปเฮ็ดยาหม่องครับ แก้ปวดแข้งปวดขาว่าซั่นว่า สมุนไพรสรรพคุณ ปวดแข้งปวดขาเพิ่นไปเฮ็ดยาหม่อง เพราะฉะนั้นยาหม่องบักดูกใหญ่ครับ กำลังจะเกิดขึ้นแล้ว นี่คือผู้ชำนาญการด้านการสมุนไพร โดยเฉพาะเพิ่นจะเอาไปสังเคราะห์ ไปวิจัย ไปสกัดออกมาเป็นตัวยา เป็นยาหม่องบักดูกใหญ่ครับ ผู้ชำนาญการเรียนรู้มาทางนี้โดยเฉพาะ ได้รับโล่ ได้รับ โอ้ หลายอย่างหลายแนวหลายประการครับ เพราะฉะนั้นติดตามผลงานชิ้นนี้ต่อไป นี่คือบุคคลผู้เห็นความสำคัญ คำว่าดอนป่าเปื่อย เห็นความสำคัญคำว่าพืชสมุนไพรในดอนป่าเปื่อยครับ ได้ยินแล้วก็ดีใจ แล้วก็ตบมือสวดๆ นี่คือบุคคลที่มีความเห็นเกี่ยวกับยาสมุนไพรไทยที่หายากที่สุด คือบักดูกใหญ่ มีอยู่ทางดอนป่าเปื่อยบ้านหม้อบ้านเฮาครับ จังหวัดหนองคาย เว้าสู่พี่น้องฟังจักหน่อย จะได้ฮู้จักนำกัน เพราะฉะนั้นตัวยาสมุนไพรในดอนป่าเปื่อย 200 กว่าชนิด โอ้โห ไม่ธรรมดาครับ บ่แม่นธรรมดา และก็เป็นแหล่งท่องเที่ยวพร้อม เป็นสวนพฤกษศาสตร์พร้อม มีตัวยาสมุนไพรอีก 200 กว่าอย่างพร้อม เป็นแหล่งท่องเที่ยวพร้อม มีต้นเปื่อยใหญ่พร้อม บ่แม่นธรรมดาครับ นี่คือแดนมหัศจรรย์ดอนป่าเปื่อย เอามาเว้าสู่พี่น้องฟังจักหน่อย แล้วก็ฝากไปหาพี่น้องบ้านดอนกอโนนสวรรค์นี่เด้อ ยายน้อยตาเล่ครับ ยายน้อยตาเล่ นี่ ฝันดีฝันเด่นครับ ฝันดีฝันเห็น ฝันดีฝันเด่นเมื่องานปิดยอดกฐินสำนักสงฆ์ดอนกอโนนสวรรค์ครับ ปิดยอดกฐินดอนกอโนนสวรรค์สำนักสงฆ์ ฝันเห็นพี่น้องบ้านดอนกอครับ ฝันเห็นโรงเรียนดอนกอ โอ้โห หลายคนบอกว่า 2 มื้อต่อกัน เป็นเรื่องแปลกประหลาด เป็นเรื่องแปลกประหลาด เอา สอสลง ตำบักหุ่งแซ่บ ยายน้อยตาเล่ อย่าลืมกันแล้วกัน ด้วยความฮักความแพง ด้วยความปรารถนาดีกับรายการ เอิ้นให้ลุกปลุกให้ตื่น เอาบุญมาฝาก แต่ละมื้อแต่ละมื้อ เดี๋ยวพ้อกันในช่วงต่อไปก็แล้วกัน ช่วงนี้กำลังถ้าทุกเสียงทุกสาย 081 601 6232 ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบ หน้าหนึ่งของไทยรัฐเดลินิวส์พร้อมกันจักหน่อยครับ มีหยังแหน่ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ 14 ตุลา หน้าหนึ่งไทยรัฐบอกว่าจังซี่ครับ รถหุ้มเกราะ รถหุ้มเกราะกวดเรียบ ลุยถอนเพิก อ๋อ เกี่ยวกับเถียงนา เกี่ยวกับเฮือนกับบ้าน รถหุ้มเกราะครับ กวดเรียบเบิด ลุยถอนเพิงพักชาวเขมร นี่ บอกว่าจังซั่นครับ นอกจากนั้นกรอบบนสุดลงล่างสุดบนสุดในหลวงราชินีทรงวางพวงมาลาครับ มื้อวานนี้ นอกจากนั้นครับ นอกจากนั้นพายุงวงช้างถล่มสองจังหวัด ล่างสุดของไทยรัฐ เจอพุทธรูปเก่าแก่ครับ เจอพระพุทธรูปเก่าแก่ใต้พระธาตุที่ถล่มที่พังลงมาครับ เจอพุทธรูปเก่าแก่ใต้พระธาตุพังลงมาพี่น้อง โอ้โหครับ ถือว่าอายุนับร้อยปี อายุนับร้อยปี กรมศิลป์ตรวจเร่งบูรณะใหม่ครับ กรมศิลป์ตรวจเร่งบูรณะใหม่ เจอพุทธรูปเก่าใต้พระธาตุพัง นี่เพิ่นว่าจังซั่น เก่าแก่นับร้อยปีครับ เป็นข่าวๆ เอามาเว้าสู่ฟังจากหน้าหนึ่งของไทยรัฐ จากไทยรัฐยกย้ายไปทางหน้าด่วนของไทยรัฐ ด่วนของไทยรัฐเข้ามาว่าจังซี่ครับ ด่วนของไทยรัฐเข้ามาบอกว่าจังซี่ เก็บกู้ทุ่นระเบิดในพื้นที่บ้านหนองหญ้าแก้ว ตั้งแต่ 10 ตุลา ตั้งแต่ 10 ตุลาคมจนฮอดเดี๋ยวนี้ ได้เจ็ดทุ่น ได้เจ็ดทุ่นครับ เป็นข่าวด่วนของไทยรัฐ สำนักศิลปากรคาดต้องใช้งบประมาณ 20 ล้านบาท ก่อสร้างพระธาตุโนนตาลองค์ใหม่ ใช้ประมาณ 20 ล้านครับ ก่อสร้างพระธาตุโนนตาลองค์ใหม่ให้คืนมาคือเก่า ใต้ฐานกะพ้อของเก่าของโบราณโบราณครับ เอิ้นว่ากูดแตกก็ว่าได้ เอิ้นว่ากูดแตกก็ว่าได้ บ่แม่นธรรมดาเด้ นอกจากนั้นครับ นอกจากนั้นอีกกรอบนี้ครับ เดินหน้าสแกนหาวัตถุโบราณใต้ซากพระธาตุโนนตาล หลังพังถล่มลงมาเบิดองค์ นี่กำลังสแกนหาวัตถุโบราณครับ ใต้ซาก เป็นข่าวครับ นอกจากนั้นฟ้าผ่า ฟ้าผ่าเปรี้ยงบาดเดียวครับ ฟ้าผ่าโรงงานโฟมกันกระแทก ไฟลุกไหม้ ฟ้าผ่าไฟไหม้ พี่น้องเอ้ย ไหม้โรงงาน ผ่าหยังบ่ผ่า ผ่าโรงงานบาดเนี่ย ไฟไหม้ครับ ควันดำลอยขึ้นฟ้า ดำทะมึนตึ๊ดตื๋อ เสียงระเบิดดังสนั่นหวั่นไหว โอ้โห เป็นตาย้าน คนงานแล่นหนีตายครับ เป็นข่าว นี่คืออยู่ดีกับไฟไหม้ ฟ้ากะผ่า คึดเบิ่งเอาโลด จักเป็นกรรมเป็นเวรอะไร นอกจากนั้นกองกำลังบูรพาเขาเก็บกู้วัตถุระเบิด รื้อเพิงพักชาวเขมรที่รุกล้ำอธิปไตยไทยครับ ไถถิ่มเบิด เอารถดูด เอารถแมคโครแมคงอดไปไถถิ่มเบิด โอ้โหครับ นี่ครับ เอาจริงครับ เอาจริง นอกจากนั้นชาวบ้านฮือฮาครับ พี่น้องฮือฮา ขุดพ้อโครงกระดูกมนุษย์เก่าแก่นับร้อย นับร้อยชิ้น บ่แม่นร้อยปีเด้อครับ ขุดพ้อกระดูกมนุษย์เก่าแก่นับร้อยชิ้นครับ อยู่หน้าโรงพยาบาลฐานทัพเรือสัตหีบ หน้าโรงพยาบาลฐานทัพเรือสัตหีบ ว่าจังซั่น นี่แหละครับ กระดูกอาจจะมีฝังอยู่ทุกหม่องทุกบ่อน แท้เฮาเจ้าข่อยบ่ฮู้จัก เพิ่นสร้างเฮือนสร้างบ้าน ถึงมีการเอิ้นว่าสวดถอน สวดเอาออก สวดถอนซะก่อน ค่อยขุดหลุมสร้างเฮือนสร้างบ้านนี่แหละครับ แบบเดียวกันนี่ละ แท้เฮาเจ้าข่อยบ่ฮู้จัก สมัยก่อนเป็นจั่งใด ที่เจ้าของอยู่เฮือนแต่ละหลังนี่ครับ เป็นจั่งใดบ่ฮู้จัก เพิ่นก็เลยจะสร้างเฮือนหม่องใดที่หมู่นี้ต้องนิมนต์พระมาสวด สวดถอนซะก่อน สวดถอน อันใดที่บ่เหมาะสมเอาออกเด้อ ย้ายหม่องเด้อ จั่งซี้ละ ย้ายหม่องย้ายบ่อน ประมาณนั้น ประมาณนั้นครับ สมัยก่อนสร้างโรงเรียนดอนกอโนนสวรรค์หม่องใหม่นี่ สร้างโรงเรียนดอนกอโนนสวรรค์หม่องใหม่นี่ครับ น้องหม่องใหม่เสมอ ลูกหลานเกิดใหม่ยะรุ่นอาจจะบ่ฮู้จัก จำความบ่ได้ จะต้องมีการสวดถอน สมัยนั้นครับ โดยหลวงพ่อจำปา ลูกเคยหลานจำได้ หลวงพ่อจำปาครับ พาสวดถอน ย้ายเฮือนย้ายบ้าน บรรพบุรุษออก เพื่อจะสร้างโรงเรียนให้เป็นโรงเรียนดอนกอปัจจุบันครับ พุ้นเด้ บ่ธรรมดา สมัยนั้นก็ได้ สมัยนั้นประมาณนั้น เอามาเว้าสู่กันฟังครับ ลูกหลานอาจจะบ่ฮู้จัก จำความบ่ได้ นี่คือคำว่าสูตร สวดถอนสิ่งบ่ดีบ่งามออกจากบริเวณที่จะก่อสร้าง ประมาณนั้นครับ เอามาเว้าสู่กันฟังวันนั้นในอดีต และก็มื้อนี้ปัจจุบันพร้อมอีกต่างหาก แต่ว่าถ้ามีข่าวด่วนแจ้งมาได้ 0816016232 ขออนุญาตเดินทางต่อครับ ไปสำรวจจากไทยรัฐ ยกย้ายไปทางเดลินิวส์ครับ เดลินิวส์บอกว่าจั่งใดแน่ เดลินิวส์ขึ้นหน้าหนึ่งเทอร์เลอร์ครับ ขึ้นหน้าหนึ่งเทอร์เลอร์ของเดลินิวส์บอกว่าจั่งซี้ครับ เด้งสี่บิ๊กข้าราชการมหาดไทยครับ พรพจน์ ผงาด อธิบดีกรมการปกครอง นายกโยนสภาเคาะเลือกร่างรัฐธรรมนูญเป็นข่าว ในหลวงราชินีเสด็จวางพวงมาลาวันคล้ายวันสวรรคต 100 ใจ จัดกิจกรรมทำดี ทำดีเพื่อพ่อครับ ลุยรื้อบ้านหนองหญ้าแก้ว เขมรปลุกรุกล้ำ บ่ย้ายออก บ่เบิด เจอเพิ่มสองทุ่นระเบิดเป็นข่าว เส้นพิษน้ำท่วมลามครับ ราคาผัก น้ำท่วมสวนผัก ราคาผักพุ่งพรวด กินเจแพงอีกปีนี้ คนอยุธยาโอด ปีนี้จมน้ำมาสามรอบแล้วครับ อยุธยาเมืองเก่าของเราแต่ก่อน ไฟเพลิงพิโรธ เผาวอดโกดัง ให้เช่าเก็บสินค้าเสียหายมากกว่า 50 ล้าน คาดปมไฟฟ้าลัดวงจรเป็นข่าว มื้อนี้ฟุตบอลไทยครับ ฟุตบอลไทยรอบ กำลังทำแต้มหาคะแนนเข้ารอบครับ หาคะแนนเข้ารอบต้อง ถือว่าชี้ชะตาทัพช้างศึก หวดมื้อนี้ครับ อยู่ทางไต้หวัน อ้าว ติดตามตอนต่อไปก็แล้วกัน นอกจากนั้นเกี่ยวกับกรอบรองกรอบย่อยของเดลินิวส์ครับ ย้ายกาวรูดสี่บิ๊กข้าราชการล้างบางใหญ่มหาดไทยครับ นี่ละพี่น้อง การเมืองไทยเป็นจั่งซี้ ประมาณนั้น นอกจากนั้น จับตาปลัดมหาดไทยก็มีหนาว เพิ่นว่า จับตาปลัดมหาดไทยมีหนาว นอกจากนั้นครับ ทหารรื้อบ้านเขมร ลุยหนองหญ้าแก้ว นี่ นายกบอกว่าย้านเสียงผีสุนัขหอน บ่แม่นละเมิดสิทธิ์ ยึดกติกา เพิ่นว่า ฟ้าผ่านักท่องเที่ยว ดอยปุยหลวง แบกลงเขาส่งโรงพยาบาลพิษน้ำท่วม ลามราคาผัก แพงลิ่วเป็นข่าว เอเย่นยาค้าควายฟอกเงินครับ เอเย่นยาค้าควายอีตู้ฟอกเงินโต เอ มหาสารคามครับ บ่รอด ปปส. ยาเสพติดล็อก ยึดทรัพย์อีก 10 ล้าน นี่คือการค้าขายยาเสพติด ปปส. ล็อกคอยึดทรัพย์อีก 10 ล้านครับ โอ้โห ทางมหาสารคามว่าจั่งซั่น เป็นข่าว เอามาเว้าสู่กันฟังมื้อนี้ บ่ถูกจับ มื้ออื่นอาจจะถูกจับ ถูกยึดทรัพย์พร้อม ย้อนทำมาหากินบ่สุจริต ค้าขายยาเสพติดแนวผิดกฎหมาย ให้ระมัดระวังพี่น้องบ้านเฮาเจ้าข้อย อย่าชะล่าใจ อย่าว่าเจ้าของเก่งก็แล้วกัน ด้วยความเป็นห่วง ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น กับรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก อันใดดีมีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขงครับ และจะมีความสุขตลอดไป กลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟัง อาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆนะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อก ซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อป น้ำมันยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ยากาโน่ ฟ็อกซ์ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้ บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อ นาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัส และบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ๊าะอ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขาย ต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่ม อิ่มพุง เทิงสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง เทิงสองสูตร นัว โหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี คนที่หัวใจเต้นแผ่ว ทำให้หัวใจใครอีกคนเต้นรัว อย่าให้คนที่คุณรักต้องรับภาระกับคำว่าเดี๋ยว ต่อ พรบ. ไม่ต้องรอเดี๋ยว สำนักงาน คปภ. ธุรกิจประกันภัยมั่นคง ประชาชนมั่นใจ สายด่วนประกันภัย 1186 นั่นแหละครับ สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 จังหวัดหนองคาย สำนักงานตั้งอยู่ศาลากลางจังหวัดหนองคาย ตึกด้านหลังชั้น 2 ครับ ย่างบันไดตรงกลางขึ้นไปชั้น 2 เบิ่งทางซ้ายมือเห็นโลด เห็นปั๊บโตใหญ่เทเลอ สำนักงานสายด่วน คปภ. 1186 พี่น้องไปปรึกษาด้านการประกันภัยได้ มีปัญหาด้านการประกันภัยปรึกษาได้ กับสำนักงานสายด่วน คปภ. 1186 ดูแลพี่น้องจังหวัดหนองคาย บึงกาฬ สองจังหวัด สำนักงานหม่องนี้ครับ ดูแลสองจังหวัด ของอุดรก็ต่างหาก ของบ้านเฮาก็ต่างหาก พี่น้องเมืองอุดรก็ไปปรึกษา คปภ. เมืองอุดรครับ ถ้ามีปัญหาด้านการประกันภัย ฝากพี่น้องไว้เบิดสู่คนก็แล้วกัน แต่ว่าอยากได้เบอร์โทรศัพท์คุณหมอดอดใจดี มื้อนี้วันอังคารเปิดคลินิกตามปกติ โทรศัพท์จองคิวภาคเช้าภาคแลงเบอร์เดียวกัน 7 โมงเช้าฮอด 8 โมงครึ่ง ภาคเช้ายามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง โทรจองคิวได้ 083 676 9581 083 676 9581 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับเบอร์น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงทางเวียงจันทน์ พ่อบ้านแม่บ้านพ่อค้าแม่ขายฟ้าวเป็นตัวแทนจำหน่ายด่วน กำลังขายดิบขายดีครับ ผู้ใดก็ฮู้จักน้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บแท้แซ่บว่า เพิ่นว่าสูตรแซ่บคูณสอง ประเภทตำแม่นเบิด ร้านลาบร้านก้อย ประเภทใส่ลาบใส่ก้อยต้องสูตรรสมือแม่ฝาสีเหลือง อยากได้ทั้งสองสูตร พี่น้องเวียงจันทน์สำนักงานใหญ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงอยู่ฮ้านซี้นดาดอิ่มพุงครับ บ้านสีส้มซื่นทางเก้าเลี้ยวเมืองศรีโคตร เบอร์โทรเบอร์เดียว 552 02820 552 02820 พี่น้องทางศรีเชียงใหม่บ้านหม้อสังคมโพธิ์ตาก ท่าบ่อ โทรเบอร์นี้ 098 345 8221 098 345 8221 ทางหนองคายสะไคโทรเบอร์นี้ครับ 093 354 8067 093 354 8067 ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับอูดเนื้อสดทางโค้งบ้านพันพร้าว เนื้อใหม่ๆ เนื้อสดๆ ขึ้นเขียงเรียบร้อยตั้งแต่เช้าจนฮอดค่ำครับ พี่น้องไปใช้บริการก็ได้ อยากได้เนื้อก้อย เนื้อลาบ เนื้อปิ้ง เนื้อย่าง แม่นเบิด ซุ่มแซวกัน ฉลองตำแหน่ง ฉลองบุญช่วงเฮือ อูดเนื้อสดพร้อมต้อนรับพี่น้องทุกคณะ เบอร์โทรเบอร์นี้ อูดเนื้อสด โทรเดี๋ยวนี้ได้เนื้อเดี๋ยวนี้ สั่งหลายส่งฮอดหม่อง หรือว่าแถมพร้อม เสี่ยอูดใจเกินล้านคูณสอง 095 329 5764 ครับ 095 329 5764 ได้ยินแล้วก็บอกต่อๆ กันไป ฝากพี่น้องไว้กับนาโนพัทบิ๊กซันครับ นาโนพัทกับบิ๊กซัน อย่าลืมก็แล้วกัน อยากได้ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮงศรีเชียงใหม่ กำลังแถมเครื่องดื่ม ยาทาหน้ายางสูตรสองพลังสำหรับคนสวนยาง แล้วก็อีกร้านหนึ่งร้านดาวแดงการเกษตร บ้านป่าสังเหนือทางมาทางดอนป่าเปื่อยบ้านหม้อ นี่ก็แถมเครื่องดื่มคือกัน อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ก็แถมเครื่องดื่มคือกัน นาโนพัทบิ๊กซัน ยาทาหน้ายาง สูตรสองพลัง หน้ายางนิ่มกรีดง่ายถืกใจคนกรีดยาง ย้อนใช้นาโนพัทกับบิ๊กซัน กำลังแถมเครื่องดื่ม ย้านเบิดเขตก่อนเดือนพฤศจิกายนสิ้นเดือน เบิดเขตในการแถมครับ ฟ้าวไปเอาด่วนก็แล้วกัน ข่าวดีจากทางประธานสหกรณ์การเกษตรศรีเชียงใหม่ อยู่ฝั่งตรงข้ามโรงงานซอย 8 เพิ่นจัดงานเกี่ยวกับปุ๋ยครับ ปุ๋ยดี มีคุณภาพ จะเอาปุ๋ยสิงห์ไลกอน ปุ๋ยสิงห์ไลกอนมาจัดงานต้อนรับพี่น้องเกษตรกร ต้อนรับสมาชิกการเกษตร ต้อนรับสมาชิกสหกรณ์การเกษตรวันที่ 15 มื้ออื่นครับ มื้ออื่น 15 16 17 ตุลาครับ ตั้งแต่มื้ออื่นเช้าเป็นต้นไป ปุ๋ยสิงห์ไลกอน มาหาพี่น้องเกษตรกร มาหาพี่น้องสมาชิกสหกรณ์การเกษตร นี่แถมพร้อมอีกต่างหาก พี่น้องที่ไปร่วมงาน บ่ว่าเป็นสมาชิก บ่ว่าพี่น้องทั่วไป คนเกษตร ไปเบิ่ง แวะไปเบิ่ง ได้รับของแจกทันที มื้ออื่นเป็นต้นไป 3 มื้อ 15 16 17 ตุลาครับ อยู่สำนักงานสหกรณ์การเกษตรศรีเชียงใหม่ ได้รับของแจกทันที ผู้ใดไปร่วมงานได้เบิด ผู้ใดซื้อปุ๋ยสิงห์ไลกอนครบ 5 กระสอบ แถมเสื้อปุ๋ยทันทีครับ ทุกสอบลดพิเศษ 30 บาทอีกต่างหาก เอา ลุ้นหลายอย่างเลยเนี่ย ไปเบิ่งกัน มื้ออื่นเป็นต้นไป 3 มื้อเต็มๆ ท่านประธานปันเมืองภูครับ แจ้งข่าวดีมา จากปุ๋ยสิงห์ไลกอนเพื่อคนเกษตร ได้ยินแล้วก็บอกต่อๆ กันไปครับ งานบุญงานการกุศล ถ้าพี่น้องมีข่าวด่วนก็แจ้งมาได้ น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี อยากเว้าอยากว่า คุยกันเข้ามาครับ ไปเอาบุญช่วงเฮือจักหน่อย บุญช่วงเฮือทางเทศบาลตำบลศรีเชียงใหม่ครับ นี่มาแล้ว ท่านรองนายกเทศมนตรีครับ ท่านรองสังแจ้งมา งานบุญช่วงเฮือชิงถ้วยพระราชทานครับ 24 ตุลาถึง 26 ตุลา 3 มื้อต่อกัน งานแข่งเฮือยาวของเทศบาลตำบลศรีเชียงใหม่ครับ ชิงถ้วยพระราชทาน 24 ถึง 26 ตุลา อยู่แถวริมฝั่งแม่น้ำโขง ตั้งแต่ซอย 13 จนฮอดซอย 25 ม่วนกุ๊บแน่นอนล่ะ คนมักเฮือครับ คนมักเฮือ คนเซียนการแข่งขันเฮือยาวนี่มักปานหยัง และก็บอกว่าโดยเฉพาะปีนี้ถือว่าเป็นโอกาสพิเศษ โอกาสพิเศษของคุ้มหาดปทุมธาตุดำครับ คุ้มหาดปทุมธาตุดำ ถือว่าเป็นโอกาสพิเศษแบบใด เรือครับ เรือขนาดใหญ่ 55 คนพายครับ 55 คนพายกำลังซ้อมแล่นซุมื้อเด้ ซ้อมแล่นปานทหารครับ เฮิบ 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 แต่ละมื้อ ปึ๊ดจ้ำปึ๊ด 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 ซ้อมแล่นไปพร้อม 55 คนในการพายเฮือลำนี้ครับ บ่ได้ลงน้ำมา 15 ปี 14 15 ปีแล้วว่าซั่นว่า เรือลำนี้ ยี่ห้อนี้ บ่ได้ลงน้ำมา 15 ปีแล้วครับ 14 15 ปี ปีนี้ถือว่าเป็นโอกาสทองโอกาสดีของพี่น้อง คุ้มหาดปทุมธาตุดำ เพิ่นจะเอาเฮือเจ้าแม่ตะเคียนทองครับ จะเอาเฮือขนาดใหญ่ เจ้าแม่ตะเคียนทองที่มีชื่อมีเสียงสมัยก่อน ลงแข่งขัน ชิงถ้วยพระราชทานครับ ในปีนี้ เรือใหญ่ขนาดใหญ่ 55 คนพาย กำลังซ้อมแล่นอยู่เดี๋ยวนี้ กำลังซ้อมแล่นอย่างคัก เพื่อจะพายในงานชิงถ้วยพระราชทาน การแข่งขันเฮือยาว เฮือใหญ่ 24 ถึง 26 ตุลา อยู่ในน่านน้ำแม่น้ำโขงครับ เฮือชื่อว่าเจ้าแม่ตะเคียนทอง คุ้มหาดปทุมธาตุดำ มื้อนี้เพิ่นเจ้ามาเคาะสนิมครับ เอาเฮือใหญ่ เจ้าแม่ตะเคียนทอง เดี๋ยวนี้อยู่ทางวัดธาตุดำ มื้อนี้คณะกรรมการพี่น้องอยากเห็นอยากเบิ่งเฮือใหญ่ เพิ่นจะไปซอยกันทาสี ไปเบิ่งตะปู ปวกกินบ่ เนี่ย ซ่อมมาแซม ตกแต่งจักหน่อย เทิงเทิงตกแต่ง เพื่อเอาฤกษ์เอาชัยในการชิงถ้วยพระราชทานปีนี้ บ่ได้ลงน้ำมา 14 15 ปีแล้วครับ ถือว่าปีนี้เป็นฤกษ์งามยามดี โอ้ ม่วนกันแน่นอนละ พี่น้องทางศรีเชียงใหม่ เจ้าแม่ตะเคียนทองอาละวาดครับ อยู่น่านน้ำโขง ริมฝั่งแม่น้ำโขง ทางเทศบาลตำบลศรีเชียงใหม่ โดยการนำของนายกผู้ชงชนะโท เอาจริงเพิ่นว่า ม่วนกุ๊บแน่นอน เฮือแต่ละลำแต่ละลำก็ซ้อมกันมาอย่างหนัก เพื่อจะมาชิงถ้วยพระราชทานปีนี้ 24 ถึง 26 ตุลา ท่านรองสัง นายกเทศมนตรีเทศบาลตำบลศรีเชียงใหม่ รายงานกันเข้ามา ถ้าลูกหลานมีโอกาสจะได้ไปเบิ่งเฮือใหญ่ เฮือประวัติศาสตร์ เฮือเจ้าแม่ตะเคียนทอง คุ้มหาดปทุมธาตุดำ มื้อนี้เพิ่นจะมาเบิ่ง มาทาสี มาแต่งเติม มาเพิ่มสีสัน อยู่ทางวัดธาตุดำตั้งแต่เช้า หลังจากฉันข้าวเรียบร้อย หลวงพี่หลวงพ่อเจ้าคณะอำเภอฉันข้าว ฉันภัตตาหารเสร็จเรียบร้อยครับ ประมาณนั้น นี่คือท่านรองสัง รายงานกันเข้ามา เจ้าของสวนบักพร้าวสวนใหญ่ อยากได้บักพร้าวไปขาย อยากได้น้ำบักพร้าว อยากกินน้ำบักพร้าวแก้เมื่อย เอา ก่อนจะลงแข่งเฮือเด้อ ฝีพายแต่ละคนต้องกินน้ำบักพร้าวคนละหน่วย คนละหน่วย เพิ่มพลังเพิ่นว่า ธรรมชาติ ยาสมุนไพรใกล้ตัวหากินง่าย น้ำบักพร้าว ท่านรองสังต้องเตรียมพร้อม 55 หน่วย ให้กินเบิดทุกคน กินน้ำบักพร้าว เพิ่มพลังในการพายเรือ เจ้าแม่ตะเคียนทองประจำปีนี้ก็แล้วกัน 25 ถึง 26 ตุลา อย่าลืมไปเชียร์ให้กำลังใจเจ้าแม่ตะเคียนทองบ้านเฮาครับ นั่นคือการแข่งขันเฮือยาว เอาละครับ ได้โอกาสไปเอาบุญนำกัน บุญกฐินแต่ละวัดแต่ละวัด ด้วยความปรารถนาดีกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก เรียงลำดับ มื้อเดียวกันพี่น้อง สิว่าหลายวัดคัก ไปวัดใดแน่ พ่อตู้แม่ตู้ จะไปวัดใดครับ 18 ตั้ง 19 ตุลา เป็นมื้อทอด วัดผาตากเสื่อ ทอดกฐินสามัคคีวัดผาตากเสื่อครับ 18 ตั้ง 19 ทอดกฐินสามัคคีวัดผาตากเสื่อ นี่คือกองที่ 1 ประจำวันที่ 19 กองที่ 2 ไปทางบ้านขุมคำครับ ไอ้เสี่ยวหมอกก่อนจะเดินทางกลับกรุงเทพฯ ก็ไปต่อยอดกฐินไว้ รัตนมณีภิกษุณีอารามบ้านขุมคำ 18 ตั้งกองกฐิน 19 ทอดกฐินครับ รัตนมณีภิกษุณีอารามบ้านขุมคำ หลวงพ่อฉลวย อชิโต ประธานสงฆ์ นี่แจ้งให้ทราบ เว้าสู่กันฟังจักหน่อย พระอนุราเถรี เจ้าอาวาสรัตนมณีภิกษุณีอาราม อำเภอศรีเชียงใหม่ บ้านขุมคำครับ เป็นเจ้าอาวาสอยู่หั่น นอกจากนั้นคือกองที่ 2 กองที่ 3 ครับ กองที่ 3 พาพี่น้องไปเอาบุญกองที่ 3 วันที่ 18 ตั้ง 19 ทอดคือกัน วัดป่าภูกระแต วัดท่านพระอาจารย์บัวเรียน พระครูประภัสสรธรรมโสภิตครับ 18 ตั้งอยู่บ้านเจ้าภาพบ้านไร่ 19 ยามมื้อเช้าแห่มาทอดอยู่วัดป่าภูกระแต ไปตั้งโรงทาน ไปกินบุญนำกัน ไปกินบุญกินกุศล ไปต่อยอดกฐินนำกันทางวัดป่าภูกระแตเด้อ ลูกคณะก็จะไปคือกัน พาพี่น้องต่อยอดกฐินสามัคคีวัดป่าภูกระแตครับ ลูกเคยหลาจะพาพี่น้องต่อยอดกฐินวัดป่าภูกระแต 19 ตุลายามมื้อเช้า พ้อกันครับ ได้ยินแล้วก็บอกต่อ นอกจากนั้นอีกกองหนึ่งครับ อีกกองหนึ่งทางวัดพระพุทธบาทเวินกุมก็มื้อเดียวกัน 18 ตุลาตั้ง 19 ตุลาเป็นมื้อทอดกฐิน เสียงขอดรูปวัดแจ้งกันมา แต่ว่าก่อนหน้านั้น ลืมบ่ได้ บ้านเสียว บ้านเสียว กฐินอำเภอทอดอยู่วัดอรัญญารุกขารามบ้านเสียว ท่านกำนันไก่พร้อมทีมงานบริหารบ้านเสียว ตำบลหนองปลาปาก ให้การต้อนรับเป็นเจ้าภาพใหญ่ทุกหลังคาเฮือน 16 ตั้งกองกฐินอยู่อำเภอที่ว่าการ 17 ทอดแห่ 16 ช่วงบ่ายๆ แห่กฐินไปตั้งอยู่วัดอรัญญารุกขาราม 17 ยามมื้อเช้า ทอดกฐินครับ กฐินอำเภอศรีเชียงใหม่ ปีนี้ปักหมุดอยู่ทางวัดอรัญญารุกขาราม แห่งบ้านเสียวครับ บ้านเสียวได้หลายอย่างปีนี้ครับ บ้านเสียวได้หลายอย่างพี่น้อง หนึ่ง ได้ถนนผ่านหน้าบ้านใหม่ สอง ได้กำนัน จากผู้ใหญ่บ้านเลื่อนตำแหน่งเป็นกำนัน กำนันสไก่ครับ สาม กฐินอำเภอก็ไปลงหั่น โอ้ สามอย่างสามแนวสามประการ สามอย่างสามแนวสามประการ หนึ่ง ได้ถนนผ่านหน้าบ้านใหม่ งามสวยอลังการ ขยายพร้อม สอง ได้กำนันคนใหม่ก็ไปอยู่บ้านเสียว สาม กฐินอำเภอก็ไปทอดอยู่วัดบ้านเสียว ปาโธ่ พี่น้องคนบ้านเสียว คนมีบุญสมัครสมานสามัคคีกันไว้ก็แล้วกัน ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น จากทางบ้านเสียว ไปหลังจากนั้นครับ หลังจากนั้นไปทางวัดพระพุทธบาทบัวบก วัดพระพุทธบาทบัวบก นี่ก็ทางหลวงพ่อคำห่วงครับ กฐินสามัคคี 25 ตั้งกองกฐิน 26 ตุลา ทอดกฐินครับ วัดพระพุทธบาทบัวบก วัดหลวงพ่อคำห่วง พี่น้องทางเวียงจันทน์ฮู้จักดีปานหยัง อย่าลืมมาต่อยอดกฐิน มาบุญกฐินนำกัน จากนั้นเดือนพฤศจิกาครับ เดือนพฤศจิกา กฐินเงินล้าน วัดถ้ำฮ้าน วัดท่านพระอาจารย์พวง วันที่ 1 ตั้งกองกฐิน วันที่ 2 ทอดกฐินวัดถ้ำฮ้าน ลงทานหลายคัก หนึ่งตั้ง สองทอด เดือนพฤศจิกา ทางผู้ใหญ่สายยูทูบบ้านดอนขนุน อย่าลืมไปเฮ็ดบุญก็แล้วกัน พี่น้องบ้านดอนขนุน พี่น้องบ้านลุมพินี บ้านบางกอกน้อย ตำบลด่านศรีสุข แม่นเบิดแถวนั้นครับ ทางศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก น้ำโสม นายูง นางัว ลูกศิษย์ลูกหาทั่วประเทศไทย ท่านพระอาจารย์พวงเดินทางไปวัดถ้ำฮ้าน วันที่ 1 กับวันที่ 2 ไปกินข้าวลงทานพร้อม กลับมาทางบ้านจำปาทอง หนองปลาปาก สำนักปฏิบัติธรรมวัดป่าเจดีย์ศรีสุทโธ อันนี้ก็กฐินสามัคคีคือกัน วันที่ 1 ตั้ง วันที่ 2 พฤศจิกาทอด นี่คือบุญกฐินแต่ละกองแต่ละกอง พี่น้องเอาซองมาฝากไว้ของตู้สม ของตู้สม แล้วก็พี่น้องทางบ้านไทยสามัคคีครับ ลูกหลานไปต่อยอดให้เบิดทุกวัดจนเบิดซองพุ้นละ จนเบิดแต่ละซองแต่ละซองไปแล้ว หนึ่งวัดหลวงพ่อบาทเดียว สองวัดป่าหนองแวงแสงเพชร สามวัดสำนักสงฆ์ดอนกอโนนสวรรค์ สามวัดเลยเด้อพี่น้องเอ้ย ได้สามกองละ ของตู้สมเหลืออีกอยู่เจ็ดกอง เดี๋ยวเดินทางต่อในมื้อต่อไป อนุโมทนาสาธุ ได้บุญได้กุศลนำกัน ถ้ามีข่าวด่วนแจ้งออกมา นั่นคืองานบุญงานการกุศล เดือนนี้เป็นเดือนแห่งการทอดกฐินสามัคคีครับ ไปทางจังหวัดหนองคายมีหยังแหน่ครับ ไปทางจังหวัดหนองคายมีไหนแหน่ ทางกองกำกับการทางสถานีตำรวจภูธรจังหวัดหนองคาย นำร่างสิบตำรวจโท เดินทางกลับไปบ้านเกิดเมืองนอนครับ ทางอำเภอแวงน้อย จังหวัดขอนแก่นครับ นี่ คนไปตำลาวตายนี่ก็ โอ้ย พี่น้องเอ้ย จักสิว่าจั่งใดเนาะ หญิงสาวที่เป็นคนขับรถกระบะไปตำสิบตำรวจโทล้มหายตายจากในขณะปฏิบัติหน้าที่ครับ อ้างว่าได้รับบาดเจ็บ ยังบ่ได้ให้การหยัง เพิ่นว่า หนูก็บาดเจ็บ หนูยังบ่เว้าหยังดอก หนูตกใจอยู่ ก็สิประมาณนั้น เอาติดตามหนังเรื่องนี้ต่อไปจะลงเอยแบบใด ลูกหลานจะนำมาเว้าสู่กันฟังครับ พี่น้องไทบ้านขับรถไปตำเจ้าหน้าที่ตำรวจตาย ในขณะเจ้าหน้าที่ตำรวจกำลังปฏิบัติหน้าที่ ขี่รถมอไซค์สายตรวจไปตรวจเวรตรวจยามตามภารกิจหน้าที่ของแต่ละคืนแต่ละคืนครับ ประมาณนั้น เอามาเว้าสู่กันฟังย่อๆ เอาขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วนโทรมาได้ตลอดช่วงนี้ครับ โทรมาได้ตลอด 081 601 6232 จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากทางหนองคายบ้านเฮา นี่ก็อีกเหตุการณ์หนึ่งพี่น้องเอ้ย เมากัญชาครับ เมากัญชา เมาเหล้าก็ว่าคัก เมากัญชานี่ไปก็บ่เป็นบาดนี้ เกิดความคลุ้มคลั่งพร้อมอีกต่างหาก พกปืนครับ พกปืน อยู่แถวสยามสแควร์ครับ ตำรวจเอาผิดสองข้อหา เมาเหล้าเว้าบ่ฮู้เรื่อง อยากยิงหยังก็ยิง อยากเฮ็ดจั่งใดก็เฮ็ด ย้อนเมากัญชาพร้อม โอ้โห เกิดความคลุ้มคลั่งครับ เป็นชายต่างประเทศ เป็นคนอินเดีย เมากัญชาบาดนี้ เว้ากันบ่ฮู้เรื่อง อยากยิงหยังก็ยิง อยากว่าจั่งใดก็ว่า ตำรวจเอาผิดสองข้อหาครับ นั่น เห็นบ่ล่ะ เป็นจั่งซั้น ย้อนเมากัญชา เหตุการณ์นี้เกิดทางในเมืองหลวงทางกรุงเทพฯครับ ห้ามเอาเป็นตัวอย่าง กัญชา กัญชา เบิ่งลูกเบิ่งหลานนี่เด้อ ผู้เป็นพ่อเป็นแม่ อย่าเอากัญชาเป็นใหญ่ก็แล้วกันครับ เสียอนาคต เบิดอนาคต จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ฟ้าผ่าเปรี้ยง ฟ้าผ่าเปรี้ยงลงมาบาดเดียวใส่โรงงานกล่องโฟมครับ ไฟไหม้เหิมเหิมควันดำ อาคารถล่มซ้ำ คนงานแล่นหนีตายสุดโกลาหล และระดมรถดับเพลิงประมาณ 20 คันครับ ไฟก็ยังลุกวาบวาบเป็นตาย้านคัก อยู่ในเขตตำบลบางพระ อำเภอศรีราชา จังหวัดชลบุรี ฟ้าผ่าโรงงานครับ ผ่าบ่ได้ผ่าคนเด้ ผ่าโรงงาน ไฟไหม้โรงงานบาดนี้ โอ้ย พี่น้องเอ้ย จะแม่นกรรมแม่นเวรอะไรเนาะ ผ่าหยังบ่ผ่า ผ่าโรงงานครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ มื้อวานทางมอเตอร์เวย์ M6 สายสระบุรีโคราช รถติดยาว 8 กิโลครับ ป๊าดโธ่ ผู้ใดเดินทางเข้ากรุงเทพฯ มื้อวานนี้ เดินทางเข้ากรุงเทพฯ เดินทางออกจากกรุงเทพฯ ให้ว่าอุกใจแล้วครับ รถติดยาว 8 กิโล แม่นหยัง แม่นหยัง ว่าซั่นวะ มันเป็นหยังคือรถติด ว้าย รถตำกันแล้วครับ รถตำกันเจ็ดคันรวดครับ เจ็ดคันรวด ตำ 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 เจ็ดคันรวด รถตำกัน รถก็ติดแล้วบาดนี้ รถก็ติด เป็นหยังคือตำกัน ย้อนขับเร็วนี่แหละครับ คือปัญหาทางด่วนมอเตอร์เวย์ M6 สระบุรี โคราช โคราช สระบุรีครับ โอ้โห เป็นตาย้าน ติดยาว 8 กิโล เสียเวลาไปเป็นชั่วโมง รถแต่ละคันนี่ว่ากินข้าวป่ากัน หาข้าวกินก็บ่มี หิวก็หิว บาดนี้ เอาลงไปครับ รถกระบะตะแคงขวางอีกต่างหาก ออกบ่ได้ แล่นต่อบ่ได้ เหตุมันเกิด มอเตอร์เวย์ M6 เป็นจั่งซั้นนี่พี่น้อง หาหม่องหลีกบ่ได้ที่แถวนั้นน่ะ หาหม่องหลีกยากซะเหลือเกินครับ โอ้โหครับ ตำกันเจ็ดคันรวด ถือว่ารถติดยาว 8 กิโล ผู้ใดว่าหน่อย โอ้ เว้ามาครับ เสียเวลา ย้อนขับเร็วเกินพิกัด ค่อยไปค่อยมาเด้อพี่น้องเอ้ย คันใดก็อย่าแล่นไล่กันหลาย อย่าแล่นจี้ก้นกันหลาย ห่างกันบ่ฮอด 50 เมตร บ่ฮอด 100 เมตร จี้ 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 จี้ไปแล้วก็ โอ้ย เบรกบ่ทันแล้วครับ ตำ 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 เจ็ดคันรวด หัวหย่อออดปอด ประกันภัยชั้นหนึ่ง ต้องเฮ็ดเวียกละ เป็นข่าว เอามาเว้าสู่กันฟัง ห้ามเอาเป็นตัวอย่างครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ผัว ผอสลัวผัว เมาเหล้า อันนี้ก็ได้ ผัวเมาเหล้าครับ เพี้ยนไปเบิด เว้ากันบ่ฮู้เรื่อง เฮ็ดหยังบาดนี้ครับ เมียก็เมาเหล้า พี่น้อง เมียก็นั่งกินเหล้าอยู่นำกันนั่นละ ผัวก็เมาครับ ตอนบ่เมาบ่เป็นหยัง ข้อยฮักเจ้าจั่งซั้นจั่งซี้ บาดเมียก็เมา บาดผัวก็เมา เว้ากันบ่เข้าหูครับ เว้ากันบ่เข้าหู เหตุมันก็เลยเกิด เมียเพิ่นมีลูกเลี้ยงซะนี่ เมียมีลูกติดครับ ฝ่ายเมียมีลูกติด เมาผัวผู้ใหม่ ผัวก็เมาเหล้า เมียก็เมาเหล้า เว้ากันบ่เข้าหู อ้างถืกจั่งซั้นจั่งซี้ ลูกเจ้าละมาตีข้อย เพิ่นว่า เมาเหล้ามาครับ ฝ่ายผัวว่า ลูกเจ้าละมาตีข้อยอะ อยากตีมื้อใดก็ตีข้อย จั่งซั้นจั่งซี้ ข้อยบ่สู้ซื่อ ข้อยว่าลูกเจ้า ว่าซั่นว่า ฝ่ายเมีย เอ้ย ตีโลด มักเมาดีหลาย เพิ่นว่า ฝ่ายเมียก็ได้ ข้อยให้ลูกข้อยตีโลด คันเจ้าเมาเหล้าอะ เมียก็เมา ผัวก็เมา เอาไปมาครับ เว้ากันบ่เข้าหู เหตุมันเกิด เกิดจั่งใดบาดนี้ พี่น้อง มันเกิดจั่งใดครับ สาเหตุเกิดจากเมาเหล้า เมียก็เมาครับ ผัวเมาเหล้า เอามีดมาเฮ็ดหยัง ย่างไปในครัวเอามีดมาปาดคอไก่คอเป็ดบ่ บ่ครับ เอามีดมาปาดคอเมียคาวงเหล้า เอามีดมาปาดคอเมียคาวงเหล้า ลูกเจ้าตีข้อย ฆ่าข้อยยามใด ข้อยคิดแล้วคิดอีก บาดนี้ได้โอกาส ได้มีดมาปาดคอเมีย จวด พี่น้อง โอ้ย เห็นมันคักกะยังวะ ตีกันละบาดนี้ จักไผเป็นไผครับ จับมีดป้องกันโต แต่พลาดไปถืกเมียเจ้าของ อ้างว่าบ่ได้ตั้งใจปาดดอก ว่าซั่นว่า ข้อยตีกันตีไปตีมาไปพลาดไปถืกเมียเจ้าของฮัก ปาดคอเมียคาวงเหล้า พี่น้องเอ้ย อ้าง ผู้ใดก็บ่เชื่อ ถืกจับคือเก่า เหตุการณ์นี้เกิดทางใด เมืองพัทยาครับ คักบ่ครับ นี่คือเป็นเหตุย้อนมอสละเอาเหล้าเป็นเหตุ ห้ามเอาเป็นตัวอย่างครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่เว้าเรื่องกัญชาครับ เว้าเรื่องกัญชาอาละวาด มาแล้วครับ เครือข่ายต้านยาเสพติด เครือข่ายต้านยาเสพติด จี้รัฐมนตรีว่าการกระทรวงสาธารณสุขคนใหม่ ยกเลิกประกาศปลดล็อกกัญชาครับ เผยข้อมูลเด็ด คนป่วยจิตเวชพุ่ง คนป่วยเป็นบ้าเป็นบอนี่ โอ้ หลายคัก หลังเปิดใช้กัญชาเสรีครับ เห็นบ่ เป็นจั่งซั้น แก้ปัญหาตามมาคือจั่งคุณหมอว่าเป๊ะ พี่น้องเอ้ย ยารักษานี่ยากกว่าดูแลกัญชาอีก ว่าซั่นว่า บ่แม่นคือคุณหมอว่า เครือข่ายแพทย์ นักวิชาการ และภาคประชาชนครับ ต้านภัยยาเสพติด ได้ส่งหนังสือถึงรัฐมนตรีว่าการกระทรวงสาธารณสุข เรื่องจดหมายเปิดผนึกต่อกระทรวงสาธารณสุข ขอให้ยกเลิกประกาศกระทรวงสาธารณสุขเรื่องระบุชื่อยาเสพติดประเภท 5 ฉบับลงวันที่ 8 กุมภาพันธ์ 2565 ให้ยกเลิกกัญชาให้ใช้เฉพาะการแพทย์เท่านั้น ว่าซั่นว่า สรุปย่อๆ ยกเลิกกัญชาครับ ให้ใช้ได้เฉพาะการแพทย์ วงการแพทย์เท่านั้น เอามาสกัดเป็นยุงเป็นยานี่ก็ว่าไป ห้ามให้คนมาสูบมากินแบบนี้บ่ไหวแล้ว รักษายาก จิตเวชเต็มอึ้งตึง เปลืองเงินเปลืองทองในการรักษา เพิ่นว่า สรุปย่อๆ เอามาเว้าสู่พี่น้องฟัง ก็ลองติดตามหนังเรื่องนี้ต่อไปก็แล้วกันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็ที่ดินที่ดอนครับ มรดกตกทอดของพ่อของแม่ ของบรรพบุรุษ เถียงกันบาดเนี่ย ผู้นั้นก็อยากได้ ผู้นี้ก็อยากได้ หลานชายก็อยากได้ น้าชายก็อยากได้ เหตุมันก็เลยเกิด ที่ดินที่ดอนบรรพบุรุษอาถรรพ์ครับ หลานชายเอาเหล็กขูดสาบกระหน่ำแทงน้าเจ้าของ ตายคาร้านรับซื้อกุ้ง ย้อนแย่งที่ดินบรรพบุรุษกัน หลานก็อยากได้ น้าชายก็อยากได้ อึกคึกกักกักเอาไปมา หลานชายเอาเหล็กขูดสาบปลายแหลมๆ ครับ กระหน่ำแทงน้าตายคอหลอก คาร้านรับซื้อกุ้ง ย้อนอยากได้ที่ดินเป็นของเจ้าของ เอิ้นว่าแผ่นดินอาถรรพ์ครับ ดินอาถรรพ์พี่น้อง เป็นข่าวๆ เอามาเว้าสู่ฟัง บ้านเฮาเถียงกันเรื่องที่ดินที่ดอน ผู้นั้นก็อยากได้ ผู้นี้ก็อยากได้ จอยอยๆ ใจเย็นเด้อพี่น้อง ยามโกรธอย่าด่า ยามด่าอย่าโกรธ เอาเหตุเอาผลว่ากัน เว้ากันนี่ตกลงปลงใจ ฮู้ฮอดใสอายไปฮอดหั่นครับ พี่น้องซาพี่น้องลือเด้ ฆ่ากันตายย้อนที่ดินของแม่เนาะ เพิ่นว่า ฆ่ากันตายย้อนแย่งดินพ่อตู้แม่ตู้เนาะ เพิ่นว่า นี่แหละครับคือปัญหา ให้ระมัดระวังครับ เจ้าของที่เจ้าของทาง มีเฮือนมีบ้าน มีที่ดิน มีที่ไฮ่ที่นาครับ เจ้าของมรดกต้องแบ่งในช่วงเจ้าของมีชีวิตอยู่เด้อ ต้องแบ่งในช่วงเจ้าของมีชีวิตอยู่ อย่าให้ได้ไปฟ้องศาล อย่าให้ลูกหลานผิดกันครับ บาปนี่จะบอกให้ เทวดาฟ้าดินเพิ่นว่าจังซั่น เอาละครับ ขออนุญาตเดินทางต่อ ไฟไหม้โกดังเก็บสินค้านี่ก็ได้ เก็บสินค้าหยังครับ ขายออนไลน์ คนงานแตกตื่นหนีตายระทึก เบิดไปประมาณ 50 ล้าน วอดเบิดหกโกดังครับ เก็บสินค้าออนไลน์ เอามาขาย คนงานแตกตื่นหนีตายระทึก เหตุการณ์นี้เกิดทางคลองหลวงปทุมธานี ช่วงบ่าย 3 มื้อวานนี้ ไฟไหม้เกิดขึ้นได้ทุกวินาที ด้วยความเป็นห่วงสายด่วน คปภ. 1186 อย่าลืมเฮ็ดประกันภัยไว้ก็แล้วกัน เว้าฮอดจากเหตุการณ์นั้นมาทางเว้าเรื่องไฟครับ บัดนี้เว้าเรื่องไฟฟ้า ไฟฟ้า หนุ่มช่างไฟ หนุ่มช่างไฟฟ้า รถไฟฟ้าอย่างดีครับ ตกจากกระเช้าสูง 8 เมตร ตายคอหลอ ญาติพี่น้องลูกเมียไห้นำกันวอนๆ ครับ ย้อนไฟฟ้าช็อต ช่างไฟ ตกจากกระเช้าไฟฟ้าสูง 8 เมตร ตายคอหลอย้อนไฟฟ้าช็อต โอ้ย เบิดนะสิว่า อันนี้ก็ได้อยู่ทางอำเภอพานทอง จังหวัดชลบุรี เที่ยงมื้อวานนี่ครับ กำลังจะลงมาเลยนะ กำลังจะลงไปหากินข้าวเที่ยงครับ ถืกไฟฟ้าช็อตก่อนตายก่อน ตกลงมาจากกระเช้าอีกต่างหาก โอ้โหครับ ลาวไปต่อไฟใหม่หรือว่าไปเปลี่ยนหลอดไฟเนาะนี่เนาะ ว่าเป็นตาย้านแท้เนาะ เอาหากินแผนสูงครับ ช่างไฟเด้อบ้านเฮา เฮ็ดหยังก็ดับไฟซะก่อน อย่าประมาท อย่าว่าเจ้าของเก่งครับ ไฟแรงสูงเอ้ย เว้ามาเป็นตาย้าน เว้ามาเป็นตาย้านครับ บ่อยากเห็น บ่อยากพ้อ บ่อยากยินพร้อมอีกต่างหาก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ พาพี่น้องไปทางพัทยาครับ ท่องเที่ยว การท่องเที่ยวทางพัทยาบอก โอ้ย บ่ไหวแล้ว บ่ไหวแล้ว สูญเงินไป 700 ล้าน นักท่องเที่ยวต่างประเทศยกเลิกทัวร์ก่อสร้าง เบิดออดหลอด นักท่องเที่ยวต่างชาติยกเลิกทัวร์ก่อสร้างครับ ทางพัทยาเบิดออดหลอด เป็นหยังคือว่าจังซั่น บ่ว่าบ่ปลอดภัยครับ เพราะว่าประกาศกฎอัยการศึกเบิดจังหวัด เจ้บอกรัฐบาลซอยแหน่ เพิ่นว่า พ่อเมืองย่านปลอดภัย รัฐบาลซอยพวกผมแหน่ ท่องเที่ยวโอด สูญเงินไป 700 ล้าน นักท่องเที่ยวบ่มาย้อนประกาศกฎอัยการศึกทั้งจังหวัดครับ นี่คือข่าวเข้ามาว่าจังซั่น การท่องเที่ยว สำนักงานลอนดอน และสถานเอกอัครราชทูตไทยประจำกรุงลอนดอน เพิ่นว่าจังซั่น เอามาเว้าสู่ฟัง ติดตามหนังเรื่องนี้ต่อไป เหตุการณ์บ้านเมืองทางบ้านเฮาครับ นอกจากนั้น อ้าว แม่ตู้ แม่ตู้ นอนอยู่เฮือนอยู่บ้าน บ้านชั้นเดียวครับ เดี๋ยวก็เบิดฝน เดี๋ยวก็เข้าหน้าหนาว เดี๋ยวก็ฮ้อน แม่ตู้นอนอยู่เตียงไม้ไผ่ อยู่ใต้ตารางบ้าน หรือว่านอนอยู่บ้านชั้นล่าง บ้านติดพื้น ติดพื้นดิน งูครับ งู งู เป็นอุทาหรณ์สอนใจเด้อแม่ตู้ นอนอยู่บ้านผู้เดียว ช่วงบ่ายกินข้าวเที่ยงแล้วก็มักนอนแล้ว พ่อตู้แม่ตู้เฮา อายุ 60 ปี 70 ปี 80 ปีขึ้นไป มักนอนพักช่วงบ่าย นอนอยู่บ้านชั้นเดียว นอนอยู่บ้านซั้นเดียวครับ บ่แม่นขี้ไก่เดือนอาละวาดเด้ อันนี้งูเห่าอาละวาดครับ งูเห่าอาละวาด แม่ตู้นอนอยู่เตียงไม้ไผ่บ้านซั้นเดียวนอนหลับ บาดนี้งูเห่า บ่แม่นไปบีบเอ็นให้ครับ บ่แม่นคลานก้อยๆ บ่แม่นเลื้อยไปบีบเอ็นให้แม่ตู้ ไปกัดแม่ตู้ ไปกัดแม่ตู้ครับ นอนอยู่เทิงเตียง ใต้ตารางบ้าน ว้าย แม่ตู้ลาวก็ปวดแล้วเนาะ หายใจบ่ออก ลูกสาวฟ้าวแจ้งกู้ภัยครับ หามส่งโรงพยาบาลห้อง ICU มื้อวานนี้ครับ เป็นอุทาหรณ์เตือนภัย งูเห่าแล่นเข้าบ้าน แล่นเข้าใต้ตารางบ้าน เห็นแม่ตู้นอนอยู่ก็เลยไปบีบเอ็นให้ ว้าย กัด ก็ปวดแล้วเนาะ งูเห่าอันตรายคัก ลูกสาวฮู้จักว่าแม่ตู้ถืกงูกัด หามส่งโรงพยาบาลห้อง ICU มื้อวานนี้ครับ เป็นข่าวๆ เหตุการณ์นี้เกิดทางบ้านใดเมืองใด อยู่ทางอำเภอเมือง จังหวัดมะขามหวาน เมืองเพชรบูรณ์ครับ โอ้ย ให้ว่าลูกหลานเนี่ยว่าลิโตนแม่ตู้ขนาด ลาวหายใจบ่อิ่ม ใจลาวสิขาด นี่ฤทธิ์ของงูเห่าเด้นี่ บ่แม่นขี้ไก่เดือนอาละวาดคือจั่งไอ้เสี่ยงหมอก อันนี้งูเห่าครับ อันตรายคัก บอกกันเตือนกัน นอนอยู่เฮือนอยู่บ้านใต้ตารางบ้าน นอนอยู่บ้านซั้นเดียว ติดกับดิน ติดกับดอนครับ กิ้งกือกะหลาย ขี้คันคากกะหลาย อึ่งยางก็ยังมีมายามอีกต่างหาก มีหนำซ้ำ งู งูครับ งองู สระอู งู อาละวาดคัก บอกกันเตือนกัน เตือนลูกคือหลานพร้อม เตือนพี่น้องนำ อย่ามองข้ามความปลอดภัยโดยเด็ดขาด บ้านติดพื้น บ้านซั้นเดียวครับ นอนอยู่ใต้ตารางบ้าน นอนพักผ่อนหย่อนใจยามมื้อเว็น ยามมื้อเที่ยง อันนี้กัดยามมื้อเว็นนี่ครับ บ่กัดยามมื้อคืนนี่ กัดยามมื้อเว็น แม่ตู้นอนหลับ งูมาหาบ่พ้อ บ่เห็นงูย้อนหลับตา ย้อนกรนสอดๆ เป็นข่าวครับ อยู่ทางเมืองมะขามหวาน ระมัดระวัง เตือนเบิดสุคนก็แล้วกัน ด้วยความเป็นห่วงกับรายการเอิ้นให้ลุกปลุกตื่นกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอน ใจดี วันอังคารมื้อนี้เปิดตามปกติ น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ราคาทองมื้อวานเว้าเรื่องทองเว้าเรื่องคำ มื้อวานขึ้นไป 650 บาท แพงคักแพงแน่พี่น้องเอ้ย 63,550 บาท ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาท ขายได้ประมาณ 61,398 บาทถ้วนๆ นี่คือราคาทองมื้อวานขึ้นไปแพงคัก 650 บาท จะลดจะเพิ่ม ต้องติดตามตอนต่อไป มื้อนี้จะเป็นจั่งใด ราคาหมากปาล์ม ราคายางพาราครับ บ่มีรายงานกันเข้ามาพี่น้อง พยากรณ์อากาศภาคอีสานบ้านเฮา ตั้งแต่ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ แล้วก็มีฝนตกหนักบางหม่องบางบ่อน สกลนคร นครพนม มุกดาหาร อำนาจเจริญ ชัยภูมิ ขอนแก่น โคราช บุรีรัมย์ สุรินทร์ ศรีสะเกษ เมืองอุบล บ่มีหนองคายครับ บ่มีหนองคาย แสดงว่าตกบ่แฮง ตกบ่แฮง มีลมวอยๆ แล้วก็ตกบ่แฮงบ่ หรือว่าจั่งใด ติดตามตอนต่อไป นี่คือสภาพดินฟ้าอากาศ เดินทางไปไสมาไส บ้านเฮาจะต้องเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ของดีมีน้อย สมุนไพรใกล้ตัว สมุนไพรใกล้บ้าน ผู้ใดไขมันหลายครับ อ้วนท้วนสมบูรณ์ ไขมันหลาย ไขมันในเส้นเลือด ย่านอุดตัน อย่าลืมน้ำกระเจี๊ยบแดงเด้อ ดอกกระเจี๊ยบแดงครับ ใส่ต้มก็เป็นน้ำส้มได้ เอามากิน ต้มน้ำกระเจี๊ยบแดง ลดไขมันในเส้นเลือด ดอกคำฝอยพร้อม หมากเสาวรส ต้นเสาวรส ดอกคำฝอย แต่ว่าหากินง่าย กระเจี๊ยบแดง ดอกกระเจี๊ยบแดงเอามาต้มกินครับ เพื่อลดไขมันในเส้นเลือด ยาสมุนไพรใกล้ตัว ยาสมุนไพรใกล้บ้าน หากินง่าย เอามาฝาก ก่อนจะจากกัน ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ ใส่นิ้วมือ